台积电昨宣布要共同投资德国的半导体厂，要生产28到22奈米的晶片。因为伫高雄的厂房，原底台积电是规划要做7奈米到28奈米的晶片，今嘛要改做生产上先进的2奈米晶片。台积电高雄厂房还阁当地起，按算2026年开始量产。伫制程方面则是坎坎坷坷。原本按算要起一间7奈米，甲一间28奈米，不过七八台积电改喙宣布，会改做起一间2奈米厂。今年的这个景气不是很好，但是半导体的长期的需求，它其实是增加的会比一般其他商品还要更快、更多哈，所以这样的一个台积电的这样的布局，其实背后是掌握的商机是很清楚的。其实28奈米的话，目前还没有出现所谓的供过于求。2奈米其实在高雄本来是不应该存在的，所以我们也会怀疑的话，就是说台积电本身在这个方面的营运及决策，是不是受到了所谓的政治的压力？高雄市长陈其迈表示，会替台积电生产先进制程。根据台积电的规划，高雄厂2奈米的制程，按算伫2025年量产。台积电除了定金伫台湾发展先进制程，嘛积极行出海外布局。台积电表示，会甲罗伯特博士、英飞凌、恩智浦共同投资德国德勒斯登的欧洲半导体制造公司。台积电按算会投资要35亿的欧元，差不多1235亿的台票，生产28到22奈米等等的晶片。来应用当地汽车和工业等的需求。Deutschland entwickelt sich jetzt wahrscheinlich zu dem großen Standort für die Halbleiterproduktion in Europa. Das ist wichtig für die Resilienz von Produktionsstrukturen in der ganzen Welt. Aber das ist auch wichtig für die Zukunftsfähigkeit unseres europäischen Kontinents und es ist wichtig, ganz besonders natürlich auch für die Zukunftsfähigkeit Deutschlands. 专家预估，台积电去德国设厂，会当深化甲客户的合作，抢电动车用市场。嘛对台湾其他的产业增进欧洲有利。德国厂按算伫2024年下半年起工厂，2027年开始生产。记者综合报道。